చూడండి కాంగ్రెస్ పార్టీ కాంగ్రెస్ పార్టీ జగన్మోహన్ రెడ్డి గారి నాయకత్వం రెడ్డి గారు జోహార్ వైఎస్ఆర్ జోహార్ వైఎస్ఆర్ వద్దేలాల జగన్మోహన్ రెడ్డి గారి నాయకత్వం వద్దేలాల జగన్మోహన్ రెడ్డి గారి నాయకత్వం వద్దేలాల మేఘమణి రెడ్డి గారి నాయకత్వం ఎంతో మందికి పేదవాళ్ళకి బడుగు వర్గాలకు చెందిన గ్రామాలకి ఒక్కొక్క గ్రామానికి 13 కోట్ల రూపాయలు ఈ గ్రామానికి 13-14 కోట్లు రావటం జరిగింది. ఇది చరిత్రలో ఎప్పుడు జరిగిన పరిణామం. ఇవన్నీ కూడా మీరు ఒకసారి ఆలోచించండి. విజయవాడలో బటన్ నొక్కితే మన అకౌంట్లో అమౌంట్ పట్టాలి. ఇంతకుముందు దళారులు ఈ మీడియేషన్స్ ఇవన్నీ ఉండేటి. నాయకులకు కానీ నిమిత్త మాత్రుల నాయకులు అన్ని పార్టీలకు కూడా ప్రభుత్వ కార్యక్రమం లబ్ధి చేకూరింది ఈ ఒక్క గవర్నమెంట్లోనే. ఇంతకుముందు గతంలో ఒక పార్టీ వారికో కాంగ్రెస్ వాళ్లకో తెలుగుదేశం వాళ్లకు అనేది వచ్చేది. ఇప్పుడు అలా కాదు. ప్రతి ఇంటికి వాళ్ళ గుండెల మీద చెయ్యేసుకొని చెప్పండి మా ఇంటికి ఇది రాలేదు, ఒక కార్యక్రమం, ఒక రైతు భరోసా కానీ, ఒక అమ్మఒడి కానీ, ఒక పింఛను కానీ, అటువంటి పథకాలన్నీ కూడా ఇంటికి చేకూరుస్తున్నాడు. 5:30కి తలుపు తట్టి పింఛన్ ఇవ్వటం, ఒక వాలంటీర్ వ్యవస్థని ఏర్పాటు చేయటం పెద్ద వ్యవస్థ ఇది. ఈ వ్యవస్థని ఎందుకంటే ఉన్నప్పుడు తెలియదేమో, అందువల్ల అందరూ కూడా దీన్ని యాక్సెప్ట్ చేస్తూ ప్రపంచం మొత్తం కూడా మన స్థాయి, మన రాష్ట్రం స్థాయి చూస్తుంది. ఎందుకంటే ఇన్ని అభివృద్ధి కార్యక్రమాలు చేపట్టడం ఏ ముఖ్యమంత్రికి కూడా కష్టం. ఆ దమ్ము ధైర్యం ఉన్నవాడు జగన్మోహన్ రెడ్డి. ఎందుకంటే కరోనాలో 2 సంవత్సరాలు నేను ఇయలేనంటే ఆ పథకాలు మనం ఏం చేసేదేం లేదు, పాపం ఎవలేళ్ళే అనుకునేవాళ్ళం. కానీ ఆ కరోనా సమయంలో కూడా ప్రతి ఇంటికి దాని పింఛను కానీ ఏ ప్రోగ్రాం ఆపకుండా ఎన్ని రావటం జరిగింది. అది మీ హృదయాల్లో తెలుసుకోండి. పేదవాడికి ఈ గవర్నమెంట్లో ఏం జరిగింది, అంతకుముందు ఏం జరిగింది అనేది మీరు ఒకసారి ఆలోచించుకోండి. ఒక్కసారి ఈ ఆలోచన ఇంటికి పోయి మనం మంచం మీద పనుకొని మనకు ఎన్ని వచ్చాయి అనేది ఒకసారి ఆలోచించండి. మన విక్రమరెడ్డి గారు ఎమ్మెల్యే గారు కూడా అందరూ నిర్విరామంగా శ్రద్ధ పెట్టి మన మండలం మీద ఈ రెవెన్యూ ఇష్యూల మీద అయితేనేమి, పొలాల విషయం మీద అయితేనేమి, అసైన్మెంట్ ల్యాండ్ కూడా మనం సొంతంగా ఈ మొత్తం జీవో వచ్చింది. అవన్నీ కూడా అగ్రిమెంట్ల రూపేణా ఏమున్నా కూడా అన్నీ కూడా 8వ తేదీ మీ గ్రామంలో ఏమన్నా సమస్యలు ఉన్నా కూడా మళ్ళా కలెక్టర్ని కలుస్తున్నాం. ఏమున్నా కూడా ఇవన్నీ కూడా తీసుకోండి. ఎవరికైతే పేదవాళ్ళకి పొలం లేదో 2 ఎకరాలు 100% ఈ ఊపులో ఇస్తారు. మనం అందరం కూడా సంవత్సరం ఇట్టాగిన జరుపుకోవాలని, అన్ని విధాల ముందుండాలని, నాయకులు అందరం కూడా ఒక కలిసికట్టుగా ఉండాలని, మనం వాళ్ళ పార్టీని కూడా జగన్మోహన్ రెడ్డి వాళ్ళ తనయుడు కొడుకు జగన్మోహన్ రెడ్డి గారు కూడా ఆయన ఒకంత చేస్తే ఈయన 2 ముందుకెళ్తున్నాడు. అదేవిధంగా కూడా మనం అందరం కలిసి ఆయనకు మద్దతుగా పలికి మనం పార్టీని బలోపేతం చేస్తే ఆయన మళ్ళీ ముఖ్యమంత్రి అవుతాడని కోరుకుంటున్నాం.